고객 여러분께서는 매니저 손님이 모두 하차하시고 질서있게 승차해 주시기 바랍니다. The all-stop train for Kyeopam is now arriving. Please give way for passengers getting on first and then take this train. 네, 뭐 소리 다 들려. 와, 구도 엄청 좋은데요? 와. 우리 여기서 조금만 쉬셔야 돼요? 네, 그럽시다. 이제 다음 열차 고평열차인데 그러면 1번을 먼저 타고 동작역으로 가서 갈아탑시다. 일반이요? 네. 아, 그럼 그냥 교통탑시다. 굳이 기다릴 필요 없이 그냥 동작역에서 기다렸다가 바로 타면 되잖아요. 아, 노량진에서 노량진 구도가 좋으면 가려고요. 네. 아, 그리고 사편역에서 대기하는 거 없어졌다는? 잠시 후 도착하는 열차는 김포공항이 급행 열차입니다. 급행 열차를 이용하실 고객께서는 가시는 목적지를 다시 한번 확인하시고 승차하시기 바랍니다. The express train for Kimpo International Airport is now arriving. Please check the destination once again before you take it.